บ่ได้เวลาจังโก้ก็มาคือเก่า นั่น ขอฝากเสียงลำเสียงว้าว ผสมสายลมไปหาแฟนๆ ผมจังโก้หนึ่ง ผมเต่าบ้านนา คิดฮอดเหลือแสน ขอฝาก เสียงลำเสียงแคน ไปหาแฟนๆ เสียงลำยามบ่าย ขอต้อนรับพี่น้องครับเข้าสู่รายการ เสียงลำยามบ่าย นักรำทุ่งสวนมะนาว บ้านจานทุ่ง อำเภอ เกษตรวิสัย จังหวัดร้อยเอ็ด ข้าน้อยจังโก้หนึ่งครับ อำเภอเต่าบ้านนา สวัสดีครับ สวัสดีทุกคนนะครับ ครับ สวัสดีพี่น้องชาวต่างประเทศ พี่น้อง สปป ลาว เพิ่นชื่นชอบไอ้นักร้องฝ่ายชายเฮา สปป ลาว โอ้ โอ้ ครับ ครับ ลงคำว่าดินดินหยัง ชื่อหยังก่อน อ๋อ ไอ้ดิน ไอ้ดินจ้ะ ติ คันลงดินก็คือไอ้ดินเด้ ไอ้ดินอิหยังก่อน ไอ้ดิน อภินันท์ บ่แม่น บ่แม่นไอ้ดิน เอา อีกคนหนึ่งนั่นแหมที่ร้องไอ้เครื่องน้ำเงิมนี่แหม ดาวดิน อ๋อ ดาวดิน ดาวดินกลิ่น เอาอิหยังเนาะบัดนี้เนาะ เอาจังซี่ครับ คันเฮาก็อย่าเพิ่งไปเอ่ยชื่อเพิ่นต่อ คันเฮาบ่ฮู้ก็ได้ กราบขอบพระคุณพี่น้องป้องปายใจกำลังใจกับรายการเสียงลำยามบ่ายเนาะ ครับผม เป็นประจำ นำรายการมาโดยสาวนา นครพนม ครับผม ผลงานเพลงม่วนๆ ต้อนรับให้มีความสุขความเจริญกัน ก็ยังว่าพี่น้องครับ พี่น้องทางนครพนมนะครับ ช่วงนี้นะครับ ได้รับอุทกภัยทางน้ำนะครับ ผม คือทางอำเภอนาทมเด้อพี่น้องครับ ส่งแรงเชียร์แรงใจไปให้พี่น้องนะครับ ส่งกำลังใจนะครับ บ่ว่าสิเป็นพี่น้องทางอำเภอศรีสงคราม ตอนนี้ท่วมมากกว่า 20,000 ไร่นะพี่น้องเนาะ เอาใจซอยกันแล้วกันนะครับ เว้าเรื่องเตือนภัย เตือนภัย อย่าลืมอ้าย เรื่องเตือนภัย ครับผม อย่าลืมเตือนภัยนะครับ มิจฉาชีพตอนนี้พี่น้องครับ ลูกหลานเด้อ บอกอีพ่ออีแม่เฮานะครับ ตอนนี้สิมีหมู่ที่ว่าไปแจกไข่แจกนั่นแจกนี่ขี่รถไป ครับ แล้วก็ให้เราเนี่ยไปลงทะเบียนเรื่องแอปทางรัฐอย่างนี้ อย่าไปเฮ็ดนะครับ นั่นคือมิจฉาชีพ ครับ ถ้าพี่น้องอยากปลอดภัย ทางโทรศัพท์แอปทางรัฐเด้อพี่น้องครับ เอาตามนั้นนะครับ ให้ลูกหลานเฮ็ดให้ครับผม เพราะฉะนั้นระมัดระวัง สวดสวด อ่ะ คำสาบานเขยแม่มูลขึ้นแท่นไปครับอ้ายครับ ให้ฟังผลงานเพลง คำสาบาน เขยแม่มูล สวดสวดครับ โอ้ เดี๋ยวนี้คล่องนะ โอ้ อันบ่อันมือน้อยๆ นี่คล่องนะทุกมื้อนี่ เฮ็ดดี ทักทายนะ ทักทาย สวัสดีครับผม พี่น้องทางแฟนเพจนะครับ มื้อนี้นะครับ มันบ่เป็นหยังไง เพราะว่ามันอยู่โดน เพราะว่าเมื่อกี้นะครับ นีโม่เตะปลั๊ก ว้าย เอา ขออนุญาตพี่น้องนะครับ เมื่อกี้นีโม่แล่นเตะปลั๊กนะครับ เจ้าของบริษัทเพิ่นมาเยี่ยมรายการ อ๋อ แล่นเตะปลั๊กมาที่นี่ อันปลั๊กหลุดนะครับ อยู่ทางพุ่นนะครับ ก็เลยคุยกันโดนในจักหน่อย อ่ะ สวัสดีพี่น้องทางคุณหนูแดงนะครับ สวัสดีครับผม สวัสดีทุกๆ ท่านเลยนะครับ ได้เพิ่นเข้ามาหลายๆ เด้อมื้อนี้ครับ เข้ามาหลายดี เพิ่นให้กำลังใจ เพิ่นว่า นะครับ อยู่ในใจเสมอ คุณพันธิยา คุณพีคนะครับ อยากหยุดที่เธอ พุ้นน่ะ ว้าย มันคือว่าจังซั่น คำดีตัวนี้ คำดี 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 อยากหยุดที่เธอ อยากหยุดที่เธอ รักเธอเสมอ รักเธอเสมอ นะครับ อ่ะ จบลงไป อ้าย คำสาบานเขยแม่ แม่มูล ผลงานเพลงนี้เพิ่นไปถ่ายทำกันอยู่ อยู่น้ำมูลเลย น้ำมูลเลยเด้อ อยู่สะพานวารินชำราบ อ๋อ อยู่หม่องหั่นเลย เจ้าได้ไปบ่ ได้ไปนำเพิ่นคือกัน ผู้ใดเป็นพระเอกอ่ะ เจ้านี่ตัว เอาบอกเลยว่าเป็นมาว่าจังใดได้เป็นพระเอก ครับ คือว่าพระเอกแท้น่ะเขาติดต่อทางสารคามแล้ว พระเอกกับนางเอกงามคือหยังนี่ พระเอกก็รูปหล่อนำ พระเอกไปกินตำบักหุ่ง ไปกินตำบักหุ่งท้องเสีย ท้องเสีย ก็เลยว่าเอาละ มันบ่ทันก็เอาบักหมอนี่ล่ะที่มันนั่งตดปูดอยู่หัวเฮือนี่ ข้อยกำลังทกเบ็ดอยู่เด้ ข้อยกำลังซิดเบ็ดอยู่ เออ อันพ่อสิว่างเป็นเหมือนพระเอกให้นะ บึ้ย เต๋าวันหน้านี่เป็นเหตุบังเอิญอยู่ตลอด เป็นเหตุบังเอิญอยู่ตลอด ก็เลยมาเป็นไอ้พระเอกในคำสาบานเขยแม่มูล แม่นเลย อยู่อันนั้นคือกัน อยู่ไอ้ผาน้ำย้อย อันนั้นพระเอกก็บ่มา แม่ย่าแดงเนี่ยสิไปหาพระเอก ครับผม ก็นัดกับพระเอกไว้อย่างดี บ่มา บ่มาอีกบ่อ้าย บ่มา แม่ย่าแดงว่า นั่นเด้ หมอใส่แว่นตานั่นก็เอาบักนั่นก็ได้ตัว มันก็รูปหล่ออยู่เด้ ว่าซั่นว่า ผมได้เป็นทุกอันเด้ ว่าตั้งแต่ผมอยู่ใกล้ๆ ดวงผมได้เป็นตั้งแต่หรอ ว่าที่นี่เสื้อผ้าบ่มีเนาะ ก็เลยให้ไปซื้อเอา เดี๋ยวนี้เขาขายอยู่หน้าไอ้ผาน้ำย้อย มันจะอยู่ข้างล่าง เจดีย์จะอยู่ข้างบนเนาะพี่เนาะ ครับ แล้วข้างล่างก็จะเป็นลานที่ขาย เขาเรียกว่าอะไร ซอฟต์พาวเวอร์ใช่ไหม ซอฟต์พาวเวอร์ ของที่ระลึก เออ สิมีกางเกงช้าง กางเกงนั่น ไอ้แดงเอาสูตรนี้แหละมึงหมดเลย เว้าเพื่อนไหนกางเกงช้างนี่เนาะ เต๋าวันหน้าได้ใส่ก่อนหมู่เนาะ ผมใส่ก่อนหมู่เลย ว่าแต่ตั้งแต่มาเป็นซอฟต์พาวเวอร์นะครับ ผมเอาเลยนะครับ บ่ได้รอ บ่ได้ลีลา เข้าฉากนำหมู่ก็ย่างไป โอ้ย แม่ยายแดงว่าหมอ ไอ้เพิ่นมาถามข่อยตั๊ว ว่าจังได๋อ้าย ไอ้หมอเป็นพระเอกนี่ แสดงว่าเป็นพระเอกมาก่อนได้นี่เนาะ เคยแสดงมาหลายเรื่องแม่นบ่ นั่นๆ บ่ แม่ใหญ่บ่เคยแสดงจักเทื่อ อ่ะ ก่อนสิไปฟังไอ้บุญนำกำแต่งพี่น้องครับ มีข่าวสารนะครับ ทางน้ำท่วม ทาง อ่ะ ไปทางเหนือได้จักหน่อยพี่น้องครับ ส่งกำลังแรงใจไปทางภาคเหนือจักหน่อยเนาะครับเนาะ ครับ ทางสุโขทัยเฮาตอนนี้นะครับ ผ่านวิกฤตไปนะครับ ปลอดภัยนะครับ แต่ว่าพี่น้องที่อยู่ใกล้แม่น้ำยมเด้อพี่น้องครับ ยังเฝ้าระวังอยู่เด้อ แม้แต่ฝน ถึงฝนจะซาลงพี่น้องครับ ก็ยังเฝ้าระวังอยู่เนาะครับผม แต่ว่าที่หนักสุดเลยอ้ายตอนนี้ พี่น้องทางพิษณุโลกครับ เตรียมโต เตรียมโตนะครับ มวลน้ำที่ไหลลงมานะครับ แล้วก็จะมาที่พิษณุโลก พี่น้องทางพิษณุโลกนะครับ เตรียมรับมือ อ่ะ แจ้งข่าวไปยังพี่น้องทางพิษณุโลกแล้วกันเนาะครับเนาะ เอาใจช่วยพี่ เอาใจช่วย สวด สวดให้เพิ่นแด่ สวด สวดครับ บัดนี้เนี่ยก็มาฟังข่าวสารของแม่ก็มีนำหมู่คือกัน มีอันใดเนาะ สำหรับใกล้สิออกแล้วนี่ อีกบ่สองมื้อ ไอ้มื้อนี่ตั๊วนี่ อ๋อ หมาสิออกลูก บ่แม่น อิหยังล่ะ แมว ของดี บ่ ของดี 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 ดีปานใดเนาะ ดีครับดีเนี่ย อันบอกผู้ละคนว่า 54 หรือ 21 โอ้โห ข่อยพอสิฮู้แล้วกันว่าของดี โอ้ย เขาเอาข่าวสารดีๆ มาเว้า เจ้าเพิ่นเอาข่าวสารอิหยังมาบอกเขาเนาะ ข่อยพอสิฮู้แล้ว กันเจ้าว่า 54 กับ 21 นี่ เจ้านี่ไปแต่ทางเดียว อ่ะ หม่องใดเด็ดเฮาก็ไปหม่องหั้นล่ะเนาะ อ้ายเนาะ เงี้ยว ขึ้นแท่นไว้ครับ บุญนำกำแต่ง สวดสู้ ครับ เอ้ เจ้าดิ นี่ก็ถึงแล้วคนดี มาหนุนตักพี่ ให้ยอมหลับนอน เด้ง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  สวดมนต์ให้พร แล้วลาพักผ่อนให้เจ้านอนฝันดี ตัวก็โต เท่ากัน โอ้ จอมพลัน ไม่ยอมหลับนอน ดิ่ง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  สวดมนต์ให้พร แล้วลาขวัญอ่อน ให้เจ้านอนฝันดี ขอต้อนรับพี่น้องครับ เข้าสู่รายการอีกช่วงหนึ่งกันแล้วกันนะครับ ทางสวนบักนาวเฮานะครับ บ้านจานทุ่งนะครับ อำเภอเกษตรวิสัย จังหวัดร้อยเอ็ด กะน้อยจังโกหนึ่ง พร้อมด้วยเต๋าบ้านนาครับ เพื่อนคู่ใจม่วนม่วนแตกสวดๆ ขอบคุณพี่น้องชาวดอนแตง สะแบง มาเยี่ยมเยียนรายการ ครับผม อยู่ข้างนอกโสเหล่กันอยู่ตอนนี้ นะครับผม แล้วก็เอามือถือเข้ามา ครับ ถ่ายทอดสดนำกัน กราบขอบพระคุณ โอ้ มากมายเลย อ้าย ฉายเพิ่นเบิ่งแน่ อ้าย ฉายเพิ่นแม่ ฉาย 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 ฉายเพิ่นเบิ่งแน่ว่ามีจักเครื่องนะครับ โอ้ เดี๋ยวต่อมานะสิบอกว่ามีจักเครื่องนะครับ เริ่มตั้งแต่พี่เลยครับผม เริ่มตั้งแต่พี่เลยครับผม โอ้โห นะครับ โอ้ หนึ่งนะครับ สอง นาน สาม นาน ครับ สี่นะครับ โอ้ สี่ ห้า หก อ่ะ มื้อนี้เจ็ด อ่ะ เจ็ดเครื่องพอ มื้อนี้เจ็ดเครื่อง เอาแค่เจ็ดมื้อนี้นะครับ ก็ถือว่าคักอยู่ คันฮอดเจ็ดเครื่อง บ่ธรรมดา มันบ่มีขา ครับผม แต่ว่ามื้ออื่นก็สิเอาขาเสริมให้เพิ่นอีก สิลิโตนเพิ่นมาไกลเนาะ ครับผม ฝากไปนำกันแล้วกันครับพี่น้องครับนะ ผลงานเพลงชุดใหม่ของสาวเสียงพิณ จินตรา พูลลาภนะครับ ใหม่ล่าสุดเลยครับ หลวงปู่ศิลาครับ หลวงปู่ศิลา ผลงานเพลงสายมู พี่น้องให้กำลังใจอย่างอุ่นหนาฝาคั่ง แม่นแล้วนะครับ จินตรา พูลลาภกับน้อง ซีแกรม ซีแกรมก็ต้องภูเรือ ภูเรือ ภูเรือ ครับ นะครับ รอพี่ที่ภูเรือเนาะ ครับผม แล้วก็กับน้องอีหล่าอุ๋งอิ๋งนะครับ สร้างผู้สมน้องฮัก โอ้ย ยังแรงเสมอ ผลงานเพลงนี้ แล้วก็น้องเพลงด้วยเนาะพี่เนาะ ครับ สร้างผู้สมน้องฮัก น้องเพลงครับผม ฮักคนหมดใจ ฮักคนหมดใจ แล้วก็ล่าสุดเลยนะครับ ที่ปล่อยไปสดๆร้อนๆกับน้องเชอรี่ นั่นก็คือวาสนากาดำ วาสนากาดำครับผม โอ้ นะครับ และไอ้เต๋าบ้านนากับอาจารย์มดคำหมากบิน เอากันทักมานะครับ เพลงม่วนๆนะครับ สไตล์สบายๆ สบายๆ สไตล์เต๋าบ้านนานะครับ ครับ อ่ะ ไปเที่ยวทางเต่างอยกันจักหน่อยครับ อ้ายครับผม ปาโถ กราบขอบพระคุณครับ ผู้สนับสนุนหลักอย่างเป็นทางการนะครับผม นั่นก็คือเจ๊กุ้งนะครับผม ที่อำเภอเต่างอยนะครับผม นี่ร้านเสื้อผ้าเพิ่นงามดีๆเด้อ้าย โอ้ เพิ่นงามแต่งามงาม นะครับ งาม มื้อวานนะครับ กราบขอบพระคุณมากๆเลยนะครับ ส่งอันเนื้อทอด โอ้ย กินกับข้าวเหนียวจะเป็นแซ่บคักนะครับ พี่น้องครับ อย่าลืมนะครับ แวะไปนะครับ ที่ร้านเจ๊กุ้งที่อำเภอเต่างอยนะครับผม ผู้ใดไปทำบุญนะครับ ที่ร้านพญาเต่างอยนะครับ อยากได้เสื้อผ้าสวยๆงามๆ ของฝากทางจังหวัดสกลนครกลับบ้าน ติดไม้ติดมือ นะครับว่าผมอ่ะ เสื้อผ้างามๆ แบบนี้ก็มีครับอ้ายครับ งามงามงาม งามบ่อ้าย งามบ่ งามงาม เสื้อขาวแบบนี้นะครับ สกลนครระเบอ โอ้ เห็นปะนะครับ สกลนครระเบอนะครับ ครับ งามๆ แบบนี้นะครับ ไปแจ้งเลยครับพี่น้องครับ บอกว่าเป็น FC ของดีเจจังโกหนึ่ง เต๋าบ้านนาด้วย และก็เป็น FC ของรายการเสียงลำยามบ่ายนะครับผม รอสักครู่นะครับ แล้วก็ไอ้เจ๊กุ้งเพิ่นส่งข่าวมาเรื่องการไปฟ้อนรำ ครับผม วันที่เท่าไหร่ก่อน วันที่ อ๋อ รำบวงสรวงนะครับ ซ้อมรำบวงสรวงนะครับ ทางสภาวัฒนธรรมทางเต่างอยนะครับ เพิ่นแจ้งมาว่า ซ้อมรำบวงสรวงพญาเต่างอย วันพุธที่ 11 กันยายน เวลา 17 นาฬิกา ครับ นะครับ ที่ลานพญาเต่างอยนะครับ ขอเชิญชวนพี่น้องนะครับ ไปร่วมรำบวงสรวงที่ลานพญาเต่างอยเด้อ 5 โมงแลง ว่าง่ายๆ วันที่ 11 นะครับ วันพุธที่ 11 กันยายน นางรำเตรียมตัวเตรียมตัว แล้วก็ครูเกมกับเพิ่นสิเป็นหัวหน้า ครับผม อ่ะ ทิ้งท้ายรายการครับผม บุญใหญ่ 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 บ้านจานทุ่งเฮาอ้ายครับ บุญใหญ่หลวงพี่เจน ครับ บ้านจานทุ่งของเรา ครับ ร่วมทำบุญ ครับ ได้บุญกุศลหลาย เพราะฉะนั้นร่วมไม้ร่วมมือ ครับผม คนละบาท 2 บาท ก็ยังดี ก็ยังดี การทำบุญมีแต่สิ่งที่ดีแก่ชีวิตเนาะครับเนาะ วันที่ 2 ตุลาคมที่จะถึงนี้นะครับ อีก 1 เดือนพี่น้องครับ เตรียมตัวนะครับ พี่น้องชาวบ้านจานทุ่งเฮานะครับ ร่วมเป็นเจ้าภาพทุกๆ ท่านนะครับ ไปเอาบุญเอาคุณนำกันนะครับ ประเพณีบ้านเฮานะครับ ร่วมสืบสานวัฒนธรรมให้ยั่งยืนตลอดไปอ่ะ บุญทอดเทียนใหญ่เนาะ นะ เจ้าไปบ่อ้าย เจ้าไปบ่ ไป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  นะ รายการเสียงลำยามบ่ายกะจะไปร่วมเป็นเจ้าภาพในการร่วมทำบุญในครั้งนี้นำ มันเป็นงานบุญเนาะ ครับผม ตอนนี้ครับผม เฮาสิลากันด้วยฮอยฮักปักใจ และพรุ่งนี้พบกันใหม่ ข้าน้อยจังโกหนึ่งครับ พร้อมด้วยเต๋าบ้านนาครับ สวัสดีครับ สวัสดีครับ แต่แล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 ตันเดเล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 แดตีเดนเดเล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 